위로. 이렇게 위로 해줘야 돼. 여기 이렇게 위로. 오른쪽만. 무엇보다 풍성하게 중요한 거예요. 내가 즐겁고 행복한 겁니다. 자, 이렇게 맛있는 LA 갈비와 양념 갈비찜을 준비하는데 제가 이제 셰프님께 좀 여쭤보려고. 사실 일단 어떤 원육을 선택하느냐, 그리고 그걸 어떻게 엄선해서 골라내느냐, 이게 중요하잖아요. 어디서? 과정이라는 게 이제 중요한데 이 과정 중에서 이제 이 보면 이 푸른빛에 이런 이제 그라든지 뼈의 굵기가 지금 요 있죠, 크기. 요 크기가 이렇게 아주 적절하게 이제 크기라든지 특히 이제 마무리라는 요 국내 지방에 나오는 요런 이제 마무리 상태. 여기 아주 고소합니다. 그리고 이제 제가 중요시 여기는 게 뼈의 참 두께. 요 이제 9mm 두께인데 이 9mm 두께가 굉장히 저는 양념을 해서 이 베이는 관이라든지 씹히는 식감이라든지 이게 중요하다는 거죠. 이게 두께, 슬라이스 두께까지 일정하게 유지를 하면서 100% 호주 청정으로 맛있게 이제 양념을 해서 재어 놓을 텐데 양념에도 비법이 들어가 있잖아요. 부재료의 신선함을 굉장히 중요시되고 향신료 개념에 인진수이라든지 당기라든지 해피라든지 감초라든지 이런 부분들을 어떻게 적절하게 잘 넣느냐, 그거는 수많은 과정을 거치면서 해본 사람의 전문가로서의 입장에서 그 비율을 잘 맞추는 게 중요합니다. 맞아요. 전까지 더해지면서 이게 그런 맛까지 잡아낸다는 얘기인데 중요한 것은요, 고기 좋고 양념 좋아도 잘 섞여야 되는데 여기도 비법이 있더라고요. 방금 말씀드린 그 재료들이 잘 아우러지고 그 원육과 재료들이 그 맛을 낼 수 있는 그 시간대의 어떤 과정입니다. 그게 더 중요한 거죠. 그렇죠. 그리고 여기에다가 저희가 갈비찜까지 준비되어 있는데 역시나 100% 호주 청정으로 들어가고 이 두툼한 살밥도 보이시죠? 요걸로만 해가지고 총 저희가 팩으로만 1.5kg 보내드릴 거예요. 이렇게 해서 역시나 저온 숙성까지 잘 시켜서 보내드리겠습니다. 일단 받아보시잖아요. 그러면 팩으로 다 가요. 그런데 이제 명절 때 가실 때 있잖아요. 시댁이라든지 친정에 가실 때 하시면 되는 거예요. 총 저희가 드리는 3.5kg이거든요. 요거는 갈비찜, 요거는 LA 갈비. 이렇게 들고 가시면 똑같이 내가 한 것처럼 맛있게 드실 수 있습니다. 명절 아니. 셰프분들의 LA 갈비와 갈비찜 같은 경우는 인위적인 그런 맛이 아니라 자연에서 온 그런 재료를 가지고 맛을 잘 살리는 게 유명하잖아요. 자연적인 이런 부분에 그게 이제 미국보다 중요하고 요런 이제 팩이 이렇게 냉동되어 겁니다. 맞습니다. 제 모습 이후 사진이 다 있죠. 그대로 가는데 이제 이렇게 보면 안에 내용물이 당장 얼어갑니다. 얼어가면 그걸 하루 전에 이제 싱크대에 내놓든가 물에 하루 전에 냉장고에 내놓으면 이렇게 이제 됩니다. 해동해서 재료를 통해서 그러면 그 웨이비 잘 달궈진데 이렇게 이제 샥 소리가 나도록 자매자매자매 이 소리부터가 솔직히 갈비 냄새는 주시더라고요. 지금 이렇게 하면서도 아니 한백은 좀 많이 들었네요. 벌써 4줄 나왔어요. 4줄. 그래야지 양념도 위에다 살짝 이 양념이 다 비법이기 때문에 절대 버리시면 안 되고 나중에 이렇게 구워서 드신 다음에 남은 양념에 밥 넣어 먹으면 일단 갈비뼈 도톰해서 좋고 제가 보여드린 대로 살밥이 그대로 있었습니다. 살밥이 그대로 있어요. 그래도 명절 때는 이런 거 한번 뜯어주셔야 되잖아요. 근데 시중에 나가서 LA 갈비 사려면 가격이 너무 비싸요.